兄弟姊妹，大家平安。今日咱欲來看一个聖經人物是以斯拉，咱欲對伊來學習一个人、一个家庭、一个教會，甚至一个國家，按怎建立穩固的根基。咱佇領受上帝話進前，咱同心來祈禱。親愛的主，阮只是欲靜靜來領受你的話，懇求主你親自透過經文對阮講話，也透過你的話，予阮會當真實得著透放，會當更新改變阮的生命佮價值觀。懇求主幫助阮，按呢祈禱奉耶穌基督聖子的名，阿們。佇猶太人的歷史中間，有一段時期是𪜶上蓋悲慘的時期，就是𪜶亡國受掠的時期。佇主前586冬，猶大國被巴比倫所滅，亡國了後，眾人就被掠去到巴比倫，去異鄉開始過著做奴才的這日子。這是𪜶歷史中間上蓋悲慘的時陣。咱台灣話有一句話講：一个人真散，叫做喪鄉。意思是講，當一个人連故鄉攏喪失去，是無依無倚、上蓋悲慘的人，𪜶就是這款人。咱會當對詩篇中間會當明白。咱來看詩篇137篇第一節到第四節，伊按呢講：講阮捌佇巴比倫的河邊坐落，一堆想錫安樹哭。阮將琴掛佇遐的柳樹柳樹頂面，因為佇遐掠我掠阮的人愛阮唱歌，搶奪阮的人愛阮作樂，講共阮唱一首錫安歌吧。阮怎樣會當佇外邦唱耶和華的歌呢？所以這講出𪜶心中的悲慘，因為𪜶受掠到巴比倫去，佇遐無聖殿會當敬拜，無會堂會當敬拜，所以𪜶就彼此招聚佇巴比倫的河邊坐咧。𪜶追想𪜶佇歷史中間上帝的作為，𪜶想起著上帝，想起著𪜶的祖國，想起著𪜶的故鄉錫安。這時陣目屎都流落來，因為𪜶知，因為𪜶犯罪得罪上帝，惹上帝生氣，所以上帝興起這个外邦巴比倫，將𪜶的國滅掉，然後將𪜶掠到這異鄉的所在做奴才。𪜶短期中間無法度，無法度轉去𪜶的故鄉，甚至𪜶也知影，可能有人愛客死他鄉啊，就是愛死佇巴比倫。啊，面對這个巴比倫彼个強權的政權，𪜶只有完全順服。這个人強迫𪜶唱歌，𪜶想欲唱嘛唱袂出來。𪜶將琴掛佇彼个柳樹的頂面，拒絕唱歌。𪜶講：阮佇外邦怎樣會當唱耶和華的歌？人已經喪志到這个程度，𪜶唯一會當得著透放的方式，就是倚靠、靠靠賴上帝，哀傷求上帝憐憫。除了按呢以外，𪜶啥物也袂當做，真無奈。但是上帝親自為𪜶開路。後來波斯帝國拍敗巴比倫，波斯王古列對待較好款待這個以色列人，所以𪜶答應予𪜶轉去故鄉來重建家己的國家。所以咱嘛會當對詩篇中間去看出𪜶歸回的彼个喜樂。咱看詩篇126篇的第一節到第二節講：當耶和華將遐受掠的帶回錫安的時，阮好親像做夢的人，好親像咧做眠夢仝款，毋敢相信講啊，𪜶心中的彼个夢想已經已經實現啊！講𪜶滿喙喜喜樂，吼，規个喙咧歡呼的時陣，外邦中就有人講，耶和華為𪜶行了大事。𪜶知影因為上帝恩典，所以𪜶總算會當轉去到家己的故鄉，重建家己的國家。佇重建國家的過程中間，有三个真重要的時期，啊，有三个真重要的人物領導𪜶。咱看這个圖，第一个人物就是所羅巴伯，這是佇主前536冬。啊，所羅巴伯帶5萬人，行真遠的路途，對巴比倫轉去到耶路撒冷，攏總開4個外月，伊就開始做一件代誌，就是重建聖殿。𪜶重建家園的第一件代誌，就是重建𪜶的信仰中心，因為𪜶佇這外邦的時陣，確實知影愛轉來敬拜上帝，用信仰做𪜶的中心，所以聖殿的根基就被設立。聖殿完工了，雖然這个聖殿無法度親像所羅門所起的彼个聖殿遐爾輝煌、遐爾媠，但總是予𪜶恢復𪜶的敬拜。過了後，以斯拉，這是第二个人物。以斯拉轉來到耶路撒冷，伊為𪜶做一件重要的代誌，就是重新帶領以色列百姓回歸上帝的律法，回歸上帝的律法。第三位就是尼希米，尼希米是帶領以色列百姓起造彼个城牆，團結這个百姓的心，來對抗外來侵犯的勢力。咱今日欲將這个焦點放佇以斯拉身上，因為伊佇國家重建的過程中間扮演一个真重要的角色。伊一生爾做一件代誌，這件代誌改變伊家己，改變伊的國家，改變伊的同胞。咱欲做伙來學習。咱首先看今仔日的經文，按呢講，𪜶講𪜶離開巴比倫是正月初一，因為得著上帝的幫贊，𪜶佇5月初一就到耶路撒冷。咱若看和合本的聖經吼，得著上帝幫贊，伊翻譯做上帝施恩的手幫贊伊，上帝施恩的手幫贊伊。親愛兄弟姊妹，如果若上帝施恩的手佇你的生命中間為你帶來幫贊，按呢，咱佇任何代誌頂面攏會得著福氣。咱雖然會可能會遭遇著真濟困難，但是因為有上帝施恩的手幫助咱，咱會當克服這个困難，來得著勝利。毋干焦按呢，因為有上帝施恩的手幫助咱，咱會當影響別人，會當成做別人的祝福。親愛兄弟姊妹，咱的人生一工過一工，可能有真濟人為著每一工咧煩惱，有人為著未來擔憂。但是牧師欲來講，你無需要為明仔載煩惱傷濟，你只要確定上帝施恩的手到底敢有佇佮咱相佮佇咧。如果若有，按呢不管明仔載會變做按怎，咱攏有能力去面對。所以，為啥物以斯拉會當得著上帝施恩的手幫贊？為啥物伊會當靠伊家己一个人的力量，為伊的國家、為伊的百姓帶來遮爾大的祝福？咱今日就欲來看伊得勝的秘訣。我拄才講，伊一生爾專心做好一件代誌，這件代誌就是當改變伊，改變世界。咱來看伊做啥物代誌。咱欲分做三个部分來想這件代誌。今仔經文對咱講，以斯拉做啥物代誌？講以斯拉一生專心研究，而且實行上主的律法。伊專心一生，用一生的時間專心研究上主的法律。以斯拉是一个祭司，伊嘛是一个經學教師，就是文士啦。伊通達摩西的律法，伊用伊一生的氣力認真研究上帝律法，明白上帝的話，這予伊帶來極大影響力。咱今日所徛起的世代是一个予人真混亂的世代，是一个資訊爆炸的世代。咱四界攏會當聽著無仝款的學說思想，尤其是你拍開電視，你拍開電腦、網路、手機仔，你會當接觸著真濟理論學說，無仝款的講法，無仝款的評論。可能仝發生一件代誌，你佇這台看著，佮彼台看著，評論完全無仝款。啊，一般的評論可能影響無大，但是咱看著這个電視台，抑是講這个網路中間，真濟人咧講關係生命的代誌。若關係生命的代誌呢，對咱影響真大。如果你的生命中間無上帝的話語做基礎，咱欲按怎佇這個資訊爆炸、真濟無仝款的學說中間去揣著正確的道路、真正的真理？所以深入明白研究上帝的話，會為咱的生命帶來真大的利益。咱欲通過保羅先生對提摩太所講、所寫的一張批中間的一段，來了解聖經對咱的好處。首先，保羅咧講吼，聖經是一本拯救生命的冊。保羅對提摩太講：你愛會記得，你自細漢就明白聖經，就是會當予你智慧，引帶你藉著信基督耶穌來得著拯救的彼本冊。保羅咧講，聖經是一本拯救生命的冊，因為規本聖經的重點就是咧講創造生命的上帝佮咱人的關係。聖經被記載落來的目的，就是欲予人知影上帝的心意，以及上帝欲賞賜咱永遠活命，以及得著這個永遠活命的方式。所以聖經一再指示人得著拯救的道路。所以，一个揣求真理、揣求永遠活命的人，無理由會當忽略聖經。甚至咱知影有真濟非基督徒，如果若伊真認真拍開聖經來研究，奇妙的代誌就會發生。因為這本冊是有關得救的智慧，是其他的冊所無的。咱通對真濟見歷史的見證中間知影，真濟人頭起毋相信，因為讀聖經就改變伊的想法，予伊得著永遠的活命。所以這本冊是一个救命的冊，是欲予人活命的冊。毋干焦按呢，保羅繼續講，講全部聖經攏是受上帝靈感來寫的，對佇教示真理、指責錯誤、糾正過錯、指示人生的正路，攏有利益。所以保羅講，聖經會當教示真理，因為聖經所記載的是生命的真理。通過聖經，咱會當明白咱生命的意義，以及生命的道路應該愛往佗一个方向去。聖經就親像一个導航相款，咱生命的地圖、生命的導航，伊是一本講生命的冊。咱將聖經讀捌，咱就知影，咱生命應該按怎活才有意義。咱知影上帝佇咱生命中間的計劃。有真濟人對佇未來吼有真濟猶疑，毋知咱後一步欲按怎行。啊，所以往往開真濟錢去求神問卜，抑是去請教啥物人，請教啥物大師。但是牧師共你講毋免，只要咱用心來研讀聖經，你會當真清楚咱生命的原則，知影咱人生欲按怎行，才會當豐盛有意義。保羅嘛講，聖經會當指責錯誤、糾正過錯、指示人生的正路。伊會予做毋對的代誌，會當會做毋對代誌的人，會當覺悟悔改，而且予伊會當回歸佇一條正路中間。有太濟這个見證故事，攏提起著，當一本聖經交佇人的手中，這个人來拍開，認真來研讀。聖經就改變伊的生命。第三項，聖經會當予侍奉上帝的人得著充分的準備，通行逐項逐逐種的好事。對讀聖經的人，這是一个必然的結論。學習聖經的目的，毋是干干焦為著家己靈性的好處。一個人若讀聖經悔改了後，啊，伊只想著家己得救，啊，家己歡喜，無插其他人的性命，啊，這種悔改就無正確。所以聖經會當幫助讀聖經的人裝備家己去行逐樣的好事，來利益眾人，來榮光上帝。所以咱知影，聖經是一本拯救活命的冊，是咱人生引帶的冊，是會當予人得著福氣的冊。伊對人的影響真大，伊對咱個人的影響真大。咱愛真正認真來研究聖經。今仔日佇咱下晡，咱會舉行一場紀念賈偉牧師的音樂會。有關賈偉牧師的代誌，我想毋免牧師加講，大家對伊攏真認捌。伊是一個牧師，伊也是一位醫生，伊是一位人格者，也是每一個做牧師、做信徒的人的典範。所以，咱咧看伊的生命，咱咧研究伊的生命，為啥物？到底啥物原因會當塑造伊這種不平凡的生命性格？其實，咱若詳細去看伊生命歷程，吼，其實影響伊上蓋重要就是伊信仰的彼個根基，就是伊的老母吳尚林女士。因為伊的老母就是用聖經咧教示伊，所以賈偉的彼個信仰的啟蒙教育，就是來自𪜶老母。𪜶老母予伊教伊讀聖經，予伊明白聖經的真理。所以伊伊講一句話，伊講佇我生命中間上蓋偉大的力量，乃是上帝的存在。伊知影倚靠上帝會當產生極大影響力。所以後來伊決志欲獻身醫療宣道，伊的目的就是用聖經的話語做服務人群的最懸的準則。伊學習耶穌基督的模樣，用耶穌基督替門徒洗跤的這種的精神，去進入彼个上蓋喪鄉的偏遠的地區，佮病人做伙，幫助彼个弱勢中間的弱勢。咱攏知影吼，金錢財富每一項攏佮意，大家攏愛得著，甚至有人將追求財富做伊一生奮鬥的目標，也有真濟人為著達到這個目的，不擇手段。賈偉牧師𪜶夫婦攏是醫生，閣家己開業。佇伊彼个時代，照理講，伊會當趁真濟錢，會當享受榮華富貴一世人。但是咱看伊毋是按呢，伊是犧牲伊的家庭，放棄家己的享樂，上山落海，去面對肺病、小兒麻痹、烏跤病的這患者，去親自佮𪜶做伙服務𪜶。如果用趁錢的角度來看，賈偉牧師是一個戇人啊。所以咱看著今仔咱所做的海報，伊講甘願為主做戇人，就是按呢。伊常常按呢講，伊講毋通共醫術當做算術。伊講聖經中間有一句話叫做“施比受更為有福”吼，予人的比共人提更加有福氣。伊將這款的教訓真正落實佇伊的生活中間，去幫助彼个弱勢中間的弱勢，一世人攏按呢做，一直到伊死。所以，咱看見著聖經對一個人的影響，予伊知影我愛按怎使用上帝予我的恩賜去活，才通為別人帶來祝福，才通榮耀上帝，改變家己，也祝福別人。這就是聖經對一個人的影響。所以，咱應該啊，咱若下晡有時間，咱來參加這個音樂會。我相信佇這咧思想賈偉牧師夫婦𪜶為台灣所做這醫療宣教事工的過程中間，咱會當閣有較深刻的感動。上帝話按怎影響一個人？這是以斯拉做的第一件代誌。以斯拉做的第二件代誌，佮第一件代誌有關係，就是聖經中間講，伊一生專心研究，而且實行上帝的律法的法律。雖然知影，伊毋干焦研究，伊閣來遵行出來，明白佮行出來是無仝款的兩个事題。耶穌捌講過一个比喻，講人若聽見主的話，而且去遵行的，就親像一个聰明的人，將彼个厝起佇穩固的石盤頂面。啊，若拄著雨淋、水沖、風吹，彼个厝真穩固，就袂倒去。啊，若聽了無去行的人，親像彼个愚戇的人，將彼个厝起佇沙土頂面，風一个吹，雨一个淋，水一个沖，這厝就倒去。咱的生命就是按呢，你若干焦聽上帝的話，無去來實行出來，結果就是失敗。只有聽了，閣遵行出來，才能帶來影響。耶穌佇彼个時代，咧責備法利賽人佮經學教師。法利賽人佮經學教師是一群研究上帝律法的知識分子，對著上帝律法𪜶有真豐富的知識，比別人知影閣較濟。但是真諷刺的就是，𪜶干焦知影，猶袂曉將伊實行出來。𪜶只是去遵行彼个誡命的細節，誡命上蓋重要的公義、憐憫、信實，𪜶反倒轉無行出來。所以，咱知影上帝旨意，閣愛將上帝旨意、上帝計劃來實行出來。咱如果會當按呢做，就會當影響其他的人。牧師佮大家分享一个人的故事。這是一個蘇格蘭的詩人，叫做波納吼。啊，伊是一个牧師，伊也被稱做是長老會上蓋偉大的詩人。咱的聖詩中間有真濟是伊所做的，吼。咱佇咱這擺咧唱的這本聖詩頂面內底有十首是伊所作詞的，這十首。咱常常佇聖餐的時陣，咱會吟218首，吼，主我今就近愛見你的面，吼。啊是咱常常嘛吟我情那樣失迷，抑是講願主伸伸你聖手。咱常常吟這詩歌，咱知這波納吼，抑是講有人講是包納牧師吼，伊是一個多產的聖詩作家，伊一生差不多做600幾首聖詩，但是伊當時嘛是一個影響力真大的牧者佮學者。伊初初對神學院畢業了後，伊派去一個真偏僻的所在去遐牧養，拄著真大的困難。我看著資料講，彼个所在人吼真固執，啊無欲聽牧者的聲，所以伊佇遐拄著真大的挑戰。啊，這當啊，當對神學院畢業的少年的牧者吼，佇遐牧養是真艱苦。但是伊就是用聖經的話來幫助𪜶。後來伊去到這个凱撒凱爾賽一个所在，一个牧區來服侍，為著當地帶來真大的復興。後來伊到各地去，攏得著眾人的肯定。伊閣出版真濟這神學的雜誌、神學的冊，來幫助當時陣的教會。所以，伊是一个服侍真認真的牧者，重視靈修的聖徒，也是一个眼光真遠的教會組織者。所以，因為伊來帶來真大的改變，佮教會復興。啊，人咧研究伊的一世人吼，發覺講會當支持推動遮爾大的教會改革力量，那是伊佮上帝中間彼款親密的關係，就是伊時常透過讀聖經佮祈禱來接近上帝，了解上帝的旨意，然後對這得著氣力，將上帝旨意來實行出來。我看著人咧記載伊的資料講，竟然真濟人對伊的冊房的窗仔經過的人，攏會當差不多逐時陣攏看著，抑是講聽著伊咧讀聖經佮祈禱的聲音。一个服侍伊的僕人按呢講過，按呢見證講，我看這个波納牧師吼，親像伊遮爾聖潔的人，竟然愛時常按呢讀聖經祈禱，何況是我？所以這个僕人因為去服侍伊，後來變做一个熱心的信徒。咱攏知影吼，一个人的信仰，佇公眾的場合中間攏會當假，吼，攏會當裝假，逐家攏可能假甲人攏看袂出來。但是佇身軀邊真正佮伊接近的人，攏會當做這款的見證，表示講伊的信仰是真實無假。伊就是這款的聖徒。所以因為按呢吼，伊若親像一個會曉行的講台仝款，人看著伊的生命，就親像伊咧傳講的話，就是伊佇講台頂面所講的，佮伊私底下所行的是一致的，就是這款的人才會當對別人帶來影響。所以，親愛兄弟姊妹，咱毋是干焦聽爾，咱愛將所聽的來實行出來。最後，咱看見著以斯拉閣做一件代誌。今仔日的經文講，以斯拉一生專心研究，而且實行上主的法律，閣將一切法律條例教示以色列百姓。伊毋是干焦研究，毋是干焦實行，家己實行爾，伊閣將上帝話傳講出來，分享出來。咱若看尼希米記第八章中間有特別記載，當時陣百姓請以斯拉對𪜶讀摩西的律法冊，而且愛伊講解其中的意思。咱看見著聖經中間按怎記載？當以斯拉傳講上帝話的時陣，百姓因為聽見上帝話，攏啼哭，𪜶總算明白𪜶的行為思想離上帝的律法有偌爾遠。𪜶總算明白上帝為啥物允准外族的人來侵佔𪜶的國家，這是因為𪜶無照上帝的律法做。因為以斯拉的教導，伊的傳講，以色列百姓重新經歷一遍屬靈的復興。所以，咱看見著上帝話一旦被傳講出來，就帶有極大影響能力。上帝話一旦被解明出來，會當予人心得著醫治，得著透放，得著力量。所以，咱若毋干焦研究上帝話，遵行上帝話，咱接續愛做的，就是愛分享、傳講上帝話。咱每一个禮拜佇教會中間，牧師攏會佮大家分享上帝話。咱毋知影上帝話傳講出去，就會造成真大真大的影響。佇這禮拜四，牧師團開會了，吳牧師，就是新莊的吳牧師，伊私底下提一包紅包予我，伊講這是一个佇加拿大的兄弟託伊提予我，欲感謝牧師佇疫情的中間吼，因為疫情的中間，𪜶攏袂當去教會做禮拜，所以就是收看咱教會的線頂的禮拜。哦，伊得著真濟，嘛真感動，所以特別欲感謝我。我共吳牧師愛這个兄弟的通訊的方式，然後我寫一張批予這个兄弟。我來講吼，其實整個雙連教會影音播出的這個直播的節目吼，是雙連教會同工集體合作，是教會對外宣告的事工，絕對毋是我個人的功勞功勞。講伊的心意，我深深感動，但是這項服侍是我個人應該愛做。傳講上帝話是做一個牧者上蓋重要的職責。雙連教會嘛一直咧支持這个事工，所以我來講，如果若可能，伊若同意，敢毋當將這筆錢奉獻予教會來做咱教會宣教的工作？牧師佮大家分享啊，這个故事其實是欲予大家知影，咱教會的牧師每禮拜佇聖靈教會分享教示上帝話，彼个影響力是真大真大。佇這个世界，只要聽有華語，抑是講聽有台灣話的這个台灣人，攏會當透過咱教會直播的節目去了解上帝話，是毋是？透過上帝話來得著安慰，得著鼓勵。真濟人因為傳播團隊所做的代誌來得著福氣。這就是上帝話一旦被傳講出去，就帶來真大真大影響。咱看見著以斯拉，伊對伊國家的影響是遐爾大，甚至連當時外邦的王也受伊影響。因為伊一生只做一件代誌，就是專心研究上帝話，實行上帝話，教示上帝話。伊不斷不斷做好這件代誌，就為彼世代的以色列百姓帶來極大的祝福。重新一个破碎的國家，一個滅亡的國家，重新被起造起來。親愛兄弟姊妹，如果咱嘛按呢做，咱認真來讀上帝話，認真來行上帝話，認真來分享上帝話，我相信你會對你的個人、對你的家庭、對你的朋友、對咱的教會，甚至對咱的國家，帶來真大真大影響力。願上帝親自賜福予咱，咱同心來祈禱。是阮的主，阮感謝你，你透過你的話，閣一遍激勵阮，予阮明白你的話是充滿氣力，會當予阮活潑的人生靈性。懇求主你親自帶領阮，予阮會當研究你的話，知影你的話，實行你的話，也分享你的話，教導你的話。也因為按呢，我們翻轉阮本身的生命，阮的教會，阮的國家，求主幫助阮。按呢祈禱，奉耶穌基督聖主的名，阿門。